이번에는요 정말 미래가 있는 가수입니다. 우리 젊은 가수, 활력과 에너지가 넘치는 가수. 네, 오늘 멋진 초대 가수분 소개해드리도록 하겠습니다. 여러분 박수와 환호는 항상 준비되셨죠? 자, 초대 가수 젊은 아이돌입니다. 성호시의 무대입니다. 박수! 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 안녕하세요. 만나서 반갑습니다. 가수 승호입니다. 푸드 페스티벌에 초대해 주셔서 여러분들 앞에 노래할 수 있게 돼서 되게 좋은 마음으로 무대에 올랐는데요. 좀 모르시는 분들도 많겠지만 혹시 이 노래 아시는 분 있었나요? 모르시는 분들이잖아요. 괜찮았나요? 감사합니다. 다음 곡도 살랑살랑 신나게 여러분들의 열을 올려드릴 수 있는 곡 준비했습니다. 열이 올려를 들려드릴게요.
감사.